พวกคนป่วย คนไข้ คนเจ็บ คนอิหยังก็แล้วแต่เถอะที่ว่าบ่สบายนะ พามาโลด ถ้าเฮายอมรับความจริงซะอย่าง ว่าหนีบ่พ้นแน่นอนในความเจ็บไข้ได้ป่วย แล้วก็สุดท้ายก็หนีบ่พ้นความตายอยู่แล้ว คนเฮาสิยาก เพราะว่าบ่ยอมรับความจริงนั่นเอง มันยากเพราะว่าบ่ยอมรับความจริงเด้ หมอเขาก็เรียนไปตามหลักการนั่นแหละ แต่ว่าไอ้เลยหมอเข้าไปอีก มีพระพุทธเจ้าผู้เดียวเท่านั้นเด้ หมอใหญ่ในจักรวาลนี่ ที่สิสามารถผ่าโรคของกรรม ผ่าโรคของราคะ โรคโทสะ โรคโมหะได้ มีหมอผู้เดียวนี่เท่านั้นเด้ มาโลด ว่าแต่มันบ่เจ็บปวด เฮ็ดจั่งใดก็ซ่าง แม่นหมอเขาสิว่าจั่งใดก็ตาม เขาก็เว้าไปตามหลักการของเขานั่นแหละ การปฏิบัติธรรมของเฮาก็คือกัน ที่มันยาก ที่เข้าใจว่ายาก ก็เพราะว่าเฮาบ่ยอมรับความจริง ในสิ่งที่เฮาบ่รู้ แม่นรู้ ก็บ่ยอมรับความจริง มันก็เลยยาก ความจริงเกิด ความจริงแก่ ความจริงเจ็บ ความจริงพลัดพรากจากสิ่งที่รัก ความจริงตาย เนี่ย ถ้าเฮาบ่ฝืนมัน เฮาคล้อย เอิ้นว่าทำใจคล้อยตามไปซะก่อน รู้แจ้งแท้ๆ ล่ะ ในความเกิดแก่เจ็บและตาย บ่มีผู้ใดรอด บ่มีผู้ใดหนีไปได้ก็แล้วกัน ความเจ็บไข้ได้ป่วย และความตาย ฉะนั้น การปฏิบัติธรรมยาก ที่จริงมันบ่แม่นแนวยาก เพียงแต่ว่าเฮาฝืนมัน ฝืนหนึ่ง ยึดหนึ่ง ยึด เพราะว่าบ่ยอมรับความจริง มันก็เลยยาก ยึด เพราะอยากได้ อยากให้เป็นดังที่เขาว่า มันก็เลยยาก ถ้าเฮายอมรับความจริงเสียทุกสิ่งทุกอย่างครับ นี่ ถ้าเฮายอมรับความจริงแล้ว ในทุกข์ ว่าความเกิดนี่ ปนไปด้วยทุกข์ล้วนๆ ทุกข์เพราะว่าหิว ทุกข์เพราะว่าร้อน ทุกข์เพราะว่าหนาว ทุกข์เพราะว่าเจ็บไข้ได้ป่วย ถ้าเฮายอมรับมันแล้ว เจ็บไข้ได้ป่วย ปัจจัยอันเป็นเครื่องอาศัยของชีวิต ก็คืออาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย เฮามีเพียงพอแล้ว พอเพียงอยู่แล้ว ที่จริงบ่มีผู้ใดว่าบ่มีเด้ มี เฮาก็ยอมรับว่ามันมี หาอยู่หากินไปแค่นั้นแหละ ซ่ำตาย แต่เฮาไปดีดไปดิ้น เป็นไปตามกระแสลาภยศสรรเสริญ เนี่ย มันดิ้นไปหั่น สุขจริงๆ แล้วแหละ มันเป็นความเพิ่มเข้ามาในลาภในยศ คนก็เลยมี เข้าใจว่าความสุขนั้นเกิดจากสิ่งที่มีอยู่ แล้วก็ต้องมีอยู่มากพร้อม บ่แม่นมีธรรมดา มันไปหาตัวนั้นต่างหาก เฮาก็ยอมรับความจริงแล้ว ก็คือว่าเกิดมาทุกข์แน่นอน เกิดมาร้อนหิว เจ็บไข้ได้ป่วย และสุดท้ายตาย แล้วก็บ่มีผู้ใดหนีรอดได้ เป็นหยังเฮาคือบ่มาฝึกบัดนี้ ฝึกเพื่อให้รู้ความจริง แล้วก็ยอมรับความจริง คล้อยตามความจริง เห็นจริงแล้ว แจ้งจริงแล้ว หนีบ่พ้นแน่นอนแล้ว คือบ่หาหม่องวาง วางหยัง วางมันลง ลงหยัง ลงในความตายนั่นเอง มันก็บ่ย้านนั่นตั๊ว ภาษาตายซื่อ เฮาก็เคยเห็นผู้อื่นตายมามากมายนับบ่ได้หรอก บัดสุดท้ายแล้วเฮาก็น้อมเข้ามาหาเจ้าของติ สิ่งที่เฮ็ดให้เฮาเวียนว่ายตายเกิด ทุกข์ไปหาประมาณบ่ได้ ก็คือความยึดและความอยากของเฮานั่นเอง เนี่ย ถ้าเฮาปล่อยมันออกไป มันสิไปยากหยัง ธรรมะมันบ่ต้องเป็นต้องเรียนหรือรู้หนังสือซะด้วยซ้ำไป เพราะธรรมะเป็นอาการของความรู้สึก ความจริงแท้ ธรรมะนี่คือความจริง จริงเบิดทุกอย่างนั่นแหละ มันเป็นเรื่องของความรู้สึก การปล่อยออกจากความรู้สึกที่เจ้าของยึดอยู่นั่นเอง มันรู้กันด้วยกันทุกคนนั่นแหละ แต่ว่ามันสิยึดหรือว่ามันสิบ่ยึดเท่านั้นเอง คำว่าจิตนี่ก็คือผู้รู้นั่นแหละ จิตกับผู้รู้ก็เป็นอันเดียวกันนั่นแหละ ออกมาทางความรู้สึกบัดนี้ ในความที่ว่ายึดหรือบ่ยึดต่างหาก ความรู้สึกบ่พอใจคือยึด ความรู้สึกโกรธ โมโห อิหยังก็แสดงออกมาทางนั่นแหละ แสดงออกมาทางความรู้สึก แล้วก็ทางกายก็แสดงท่าทางต่างๆ นานา ถ้าว่าโกรธมากก็เป็นอสุรกายไป อสุรกายแปลว่าบ่เป็นตาเบิ่ง มีรูปร่างหน้าตาบ่เป็นตาเบิ่ง เฮ็ดไปตามลักษณะท่าทางที่แสดงออกมาโดยความบ่พอใจ นั่นแหละจั่งว่าซั่น จริงๆ ปฏิบัติธรรมบ่แม่นของยาก ถ้าทำความเข้าใจในอริยสัจสี่ ทำความเข้าใจในความเกิด แม้ความเกิดก็เป็นทุกข์ นั่น ความแก่ก็เป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบาย และพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ และความตายก็เป็นทุกข์ นี่ ปล่อยจิตออกไปแบบบ่ยึดกับมัน คือยอมรับ ถ้าเจ็บไข้ได้ป่วยบ่สบาย ก็หายามารักษา แน่ ถ้ามันเจ็บ มันบ่ยอมเซา ก็ทำใจกับมัน และมีวิธีเครื่องอยู่ที่ เครื่องอยู่คือธรรมเด้บัดนี้ เข้าฌาน เพ่งเข้าไปอยู่ในฌาน ในอารมณ์ใดอารมณ์หนึ่งในฌานนั่นน่ะ เอาอันใดอันหนึ่งมาเป็น ในกรรมฐาน 40 ทัศนั่น 40 อย่าง เลือกเอาอันใดอันหนึ่งเป็นเครื่องอยู่ เพื่อระงับดับเวทนานั่น ตราบใดที่มันยังบ่ตาย ต้องหาวิธีระงับมันติ ยาทางโลกก็ระงับไป เจ็บไข้ได้ป่วยปวดหัว ตัวร้อน มันนี่ก็ซ่าง นี่คือยาทางโลก ถ้าในเมื่อยาทางโลกเอาบ่อยู่แล้ว ก็ต้องเอายาทางธรรมที่ธรรมโอสถ โพชฌงค์เจ็ด เพิ่นก็บอกอยู่แล้วนะ เครื่องระงับดับทุกข์ ดับทางใจ ยาใจคือโพชฌงค์เจ็ด โพชฌังโค สติสังขาโต นี่เป็นผู้มีสติระลึกรู้อยู่นั่น ธัมมานังวิจโย เลือกเฟ้นสรรหาธรรมที่เหมาะกับจริตนิสัยของตัวเอง ธัมมานังเนี่ย ธัมมานังวิจโย วิริยัมปีตินั่น มีความเพียรนั่น กล้า วิริยัมปีติ ปัสสัทธิ เมื่อมีความเพียรกล้าแล้วปัสสัทธิ ความสงบเย็นใจแล้วย่อมบังเกิดนั่น เห็นบ่ล่ะ ที่พวกเฮาท่องๆ อยู่นั่น อันนั้นแหละ เวลาเขาเจ้า ผู้เขาเจ้ามีภูมิธรรม ภูมิจิต ที่เว้าเข้าใจง่าย เขาเจ้าสิเทศนา ก็คือว่าบอกทางกันว่า โพชฌงค์เจ็ดเด้อท่าน โพชฌงค์เจ็ดเด้อท่าน เนี่ย รู้กันทันทีปั๊บเลยเด้ บ่ได้เว้ายาก บ่ได้อธิบายอีกเด้ อันนี้ต้องโพชฌังโค สติสังขาโต นั่น บอกล่ะ เป็นผู้มีสติระลึกรู้อยู่ ระลึกหยังกว้างๆ ระลึกถึงอริยสัจสี่ คือความจริงอันประเสริฐ ทุกข์ สมุทัย นิโรธ มรรคนี่ เมื่อระลึกแล้วนี่ ตอนนี้เฮานี่ โดยปัจจุบันขณะเฮาทุกข์ ทุกข์เพราะว่าป่วย ทุกข์เพราะว่าเจ็บปวดในเรื่องของร่างกายนี่ บัดนี้กะธัมมานังวิจโยนั่น เลือกเฟ้นธรรมที่เหมาะกับจริตนิสัยของตัวเอง ที่ชอบอยู่ ที่เพ่งอยู่ ที่เห็นอยู่ เข้ามาใส่ที่เป็นเครื่องอยู่ของใจเฮานั่น ธัมมานังวิจโย ตถาวิริยัมปีติ นะ มีความเพียร เมื่อมีความเพียรเผากิเลส เผาเครื่องที่เจ้าของยึด หรือว่าเผาเครื่องที่เจ้าของเจ็บปวดอยู่ ย่อมเข้าสู่ความสงบระงับได้นั่น วิริยัมปีตินั่น ปัสสัทธิ สงบระงับลงเลยบัด มันก็สงบ มันก็ระงับลง ภายในของเจ้าของเอง ความเจ็บปวดหรือเวทนานั่นมันก็หายไป เป็นจั่งซี้ ธัมมานังวิจโย ตถาวิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถาปเร สมาธุเปกขา นั่น ย่อมเข้าสู่จิตตั้งมั่นที่ว่าง เห็นบ่ สมาธุเปกขา ย่อมเข้าสู่ความว่างได้ ไม่ยึดมั่นถือมั่นในสิ่งทั้งปวง มันก็ระงับในเวลานั้น เห็นบ่ ถ้ามันสิตายก็ปล่อยมันติล่ะ มันห้ามบ่ได้อยู่แล้ว ความตาย เข้าสู่อารมณ์ที่ว่าง ว่างคือบ่ยึดหยังเลย นี่คำว่าว่าง บ่มีความรู้สึกหยังในใจ แต่ว่ากายอาจมีในความรู้สึก กายนี่ก็เป็นของทั่วไป บ่ว่าสิเป็นพระโสดา สกิทาคา ถึงพระอรหันต์ กายนี่เสมอภาคกัน มีความเจ็บไข้ได้ป่วย มีความปวดหัวปวดแข้วคือกัน กายนี่ หิวข้าวเจ็บท้องฮ้อนหนาวได้คือกัน นี่คือเรื่องของกาย กายนี่เสมอ แต่ว่าใจนี่คนละเรื่องกัน ไม่เข้าสู่ ไม่สะทกสะท้าน ไม่สะเทือนเข้าสู่ความรู้สึกได้ นั่น ถ้าเข้าสู่อุเบกขาล่ะ เป็นจั่งซั้น อุเบกขา สังขารุเปกขาญาณ รู้เท่าทันสังขาร รู้เท่าทันความยึด อย่าว่าสังขารนี่ ถ้าขึ้นชื่อว่าปรุงแต่งยามใดมันยึดยามนั้นโลด เกิดยามนั้น เป็นจั่งซี้ ธรรมอันเป็นเครื่องสงบระงับความเจ็บไข้ได้ป่วยมันมีอยู่ ก็คือโพชฌงค์เจ็ดนั่นเอง นะ จนถึงที่สุดก็คือว่า สมาธิเปกขะ โพชฌังคา จะ ตถาปเร นั่น จิตมันก็ตั้งมั่นนั่น เข้าสู่อุเบกขาได้ นี่แหละ ที่ว่าถ้าเขาเจ้าผู้มีภูมิจิตภูมิธรรมแน่ เขาเจ้าคุยกัน เขาเจ้าคุยกันแบบนี้ เขาเจ้าบ่ได้เว้ายาวปานนี้เด้ โพชฌังโคเด้อท่าน เท่านั้น หรือว่าโพชฌงค์เจ็ดเด้อท่าน เท่านั้นแหละ เขาเจ้าฮู้จักทันทีเลย ที่เฮามาท่องเอาล่ะเพื่อสิให้โรคภัยไข้เจ็บมันหาย มันบ่แม่นแนวนั้น อันนั้นเป็นคำสอน มันเป็นคำสอนเด้ เข้าใจบ่ล่ะ ทุกอย่างบ่แม่นคาถาระงับเจ็บปวดอีหยังเด้ มันเป็นคำสอน นี่แหละ ความจริงของที่พระพุทธเจ้าเพิ่นแสดงไว้ โตเพิ่นเองเพิ่นก็เจ็บก็ปวดคือกัน เวลาเพิ่นเจ็บหลัง นั่งแสดงธรรมไป แสดงธรรมไป อกุศลกรรมเก่า เศษกรรมเก่าเคยให้ผลกับเพิ่น ปวดหลัง แข็งกึกขึ้นมาทันทีเลย เพิ่นต้องนั่งนิ่ง โตตรงไว้ ในเมื่อว่ามันบ่ไหวเนี่ย มันบ่ไหวก็คือมันบ่ไหว เพิ่นก็ฮู้จักได้ว่ามันบ่ไหว โอ้ มันบ่ไหว มันปวดเกินตัวนี้นะ บอกกัจจายนะ เธอจงแสดงธรรมเนี่ย ก็ให้พระกัจจายนะแสดง ตถาคตจะเอนไปเอนทางหลัง คือเพิ่นระงับ เพิ่นบ่แม่นเพิ่นนอนซื่อๆ คือพวกเฮาเด้ นอนพลิกไปพลิกมา บ่แม่นแนวนั้นเด้ เพิ่นก็นอนเข้าสู่โพชฌังโคของเพิ่นนั่นแหละ เป็นผู้มีสติระงับรู้อยู่นะ เพิ่นก็นอนแล้วก็เพิ่นก็เข้าสู่ฌานอันใดอันหนึ่งของเพิ่นนั่นแหละ ที่มันเป็นเครื่องระงับความเจ็บปวดได้นั่น เวลาเพิ่นปวดหัวเพิ่นก็ปวด บ่แม่นบ่ปวด กรรมเศษกรรมของเพิ่น เวลาปวดหัว ปวดหัวเป็นประจำ พุทธเจ้าก็เลยบ่แม่นบ่ปวด ปวด ปวดหลัง ปวดหัว นั่น นี่คือโรคประจำกาย เพิ่นก็เข้าสู่หลักโพชฌงค์คือเก่านั่นแหละ นั่นแหละ เป็นจั่งซั้น เพิ่นก็หาธรรมตัวใดตัวหนึ่งเข้ามาระงับความเจ็บปวด นั่น นั่นแหละ เป็นจั่งซั้น นี่ยาใจ มันก็บ่สะเทือนเข้าในใจเพิ่นดอก บ่มีความปรุงแต่ง บ่ได้ เจ็บก็รู้ว่าเจ็บ ปวดก็รู้ว่าปวด แต่บ่ได้โอดโอยโทษพุ้นโทษพี้ โอ้ มันเจ็บ ต้องหาเครื่องมาระงับเนี่ย เท่านั้นแหละ แล้วมันก็คลายไป เป็นจั่งซั้น มาโลด ผู้ใดเจ็บไข้ได้ป่วยอิหยังมา โรงพยาบาลเขาเจ้าก็รักษาไปตามอย่างหนึ่ง พระพุทธเจ้าคือโรงพยาบาลใหญ่ ผ่าสัตว์โลก ผ่าหัวใจ ผ่าอวิชชา จากความบ่รู้ให้เกิดเป็นผู้รู้ ที่จริงมันก็รู้เสมอกันนั่นแหละ คนนั่นน่ะ เพียงแต่ว่ารู้แล้วยึดหรือบ่ยึดเท่านั้นเอง รู้ จิตกับผู้รู้ก็อันเดียวกันนั่นแหละ ออกมาในความรู้สึกที่แสดงออกท่าทางแนวใดเท่านั้น บ่ได้แม่นของยาก มันยากเพราะว่าฝืน หนึ่ง ฝืนบ่ยอมรับความจริง ว่าบ่รู้ก็คือบ่รู้ ถ้าว่าละได้นี่ มันบ่ได้มีเหตุผลหยังเด้ คนละได้บ่ยาก บ่อธิบายหยังอีก ผู้รู้กับผู้รู้คุยกันนี่ เขาเจ้าบ่เถียงกันเด้ เว้าให้กันฟัง เว้าให้กันฟัง เรื่องสมมุติว่าเรื่องธรรม ความรู้สึกผมเป็นอย่างนี้นี่ เขาเจ้าสิเว้าเลย เมื่อเข้าสู่เนี่ย เมื่อเข้าสู่ เขาเจ้าสิเว้ากันมัน ที่หมุนเข้าไปสู่นี่ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณังนี่ หมุนโลกธาตุสะเทือนแบบนี้มัน เนี่ย เขาเจ้าสินิ่งฟังกัน บ่ค้านกันจักอย่างเลย กึก เนี่ย ใช่ เท่านั้นเด้น่ะ นำกันไปเลย แล้วไปเลย บ่ได้มีหยังมากมายเด้ แต่ว่าผู้ว่ารู้เนี่ย บ่แม่น ต้องจั่งซั้น ต้องจั่งซี้ หาเหตุผลมาอธิบาย มึงอธิบายเข้าไป ยิ่งอธิบายยิ่งวุ่น ยิ่งวาย ยิ่งยึด ยิ่งถือ ถือหยัง ถือความคิดเห็นเจ้าของเป็นใหญ่ บ่แม่น จั่งซี้จั่งถูก จั่งซั้นจั่งผิด อันนี้บ่ โอ้ย อันนั้นนี่ หลายอย่าง นี่แหละ ผู้รู้กับผู้รู้เขาเจ้าเบิ่งตากันซื่อๆ ความรู้สึกประสานกันเป็นหนึ่งเดียวกันปั๊บทันทีเลย โอ้ ผู้นี้มีใจกว้างแบบนี้ ผู้นี้มีใจแบบนี้ เขาเจ้ารู้ นั่นแหละธรรมะ ก็คือความจริง ความจริงกับความจริงไปเห็นกัน บ่ค้านกันจักอย่าง ความจริงกับความปลอมไปเห็นกัน เว้าอิหยังขึ้นจอบแต่ถ้าค้าน เอาแต่ความคิดเห็นเจ้าของเป็นใหญ่ และความถูกใจ บ่ได้เอาความถูกต้องเด้ เอาแต่ความรู้สึกเจ้าของมาเป็นใหญ่ บ่ถูกใจ อันนี้บ่ถูก อันนี้บ่แม่น อันนี้บ่สมควร อันนี้สมควรเด้ ยึดล้วนๆ อันที่ว่าอันนี้สมควร อันนี้บ่สมควร ยึดล้วนๆ พุ้นบ่ได้เบิ่งหลักเหตุ หลักผลโดยธรรม ผู้เขาเจ้าเอาธรรมเป็นใหญ่นี่ ปุถุชนทั้งหลายที่บ่ทันได้เข้าใจนี่ สิมีค้านเด้ อันนี้ผิด อันนี้ถูก อันนี้ผิด อันนี้ถูก อันนี้บ่สมควรสิเว้าดอก นี่ มันสิไปจั่งซี้ อันนี้บ่สมควรสิเฮ็ดจั่งซั้นจั่งซี้ดอก นี่ แต่ผู้ปล่อยนี่คือปล่อยเบิดแล้ว ผู้ปล่อยนี่บ่มีหยังสมควรหรือบ่สมควร แต่ว่าเขาเจ้าเบิ่งหลักธรรมเป็นใหญ่ เบิ่งแล้ว อันนี้มีประโยชน์มาก อันนี้มีประโยชน์เฉพาะบุคคลชั้นระดับปัญญาเท่านี้ ระดับความรู้ภูมิเท่านี้ เท่านี้ เขาเจ้าสิรู้ แล้วก็บ่ค้านกันอีก บ่ค้านกัน พระพุทธเจ้ากับพระสาวก พอเวลาพระพุทธเจ้าเทศน์สั้นๆ ปึ๊บ เพิ่นก็หนีไป พระสงฆ์หลายๆ องค์ หรือว่าประชาชนหลายๆ ประชาชนบ่เข้าใจ บัดนี้เข้าไปให้พระภิกษุองค์ใดองค์หนึ่งอธิบาย ที่มีชื่อเสียงอยู่คือพระกัจจายนะ ผู้เพิ่นอธิบายธรรมจากข้อความสั้นๆ สามารถทำให้ยืดยาวและเข้าใจได้ จากข้อความยาวๆ ทำให้สั้นกระชับได้ เพราะถ้าผู้นี้เขาไปถามพระกัจจายนะ พระกัจจายนะแสดงธรรมต่อ จากข้อความสั้นๆ เป็นข้อความที่ยาวและละเอียดได้ ปุ๊บ บาดมือใหม่มาเขาไปถามพุทธเจ้า พระกัจจายนะว่าจั่งซี้เจ้าข้า นั่น แม้เราก็จะพูดอย่างนั้นเหมือนกันนะ นี่บ่ได้ค้านกัน พุทธเจ้ากับพระสาวกบ่ค้านกันเด้ กัจจายนะว่าอย่างไร แม้เราตถาคตก็ว่าอย่างนั้นเช่นกัน นั่นบ่ค้านกันเลยเนาะ เป็นจั่งซี้ ทีนี้พระพุทธเจ้าเว้ายาวๆ คนสับสนบ่เข้าใจ มันเป็นเรื่องละเอียด ทีนี้อยากได้ข้อความสั้นๆ เธอจงไปหากัจจายนะเถิด จั่งซี้นะ นี่คือเว้าเฉพาะที่เพิ่นอธิบายดี บางทีมันก็บอก พระอุบาลีเพิ่นก็เป็นผู้สามารถอธิบายได้โดยธรรมวินัยจั่งซี้ นี่เพิ่นเด่นทางวินัย พระอุบาลี พระกัจจายนะเด่นทางย่อและขยายข้อความธรรมะ จากยาวให้เป็นสั้น จากสั้นให้เป็นยาวและกระชับนะ ถ้าไปถามมาปุ๊บ สมมุติว่าไปถามพระกัจจายนะมาแล้วนี่ พระมหากัจจายนะว่าอย่างนี้พระเจ้าข้า นี่ สมมุติว่าไปถามพุทธเจ้าแล้ว ก็คือเขาเจ้าสิเว้าเรื่องราวให้พระพุทธเจ้าฟังซะก่อน คือแสดงไป แสดงไป พระองค์มีความเห็นว่าเช่นไร แม้เราตถาคตก็จักแสดงเช่นนั้นเหมือนกันนะ บ่ค้านกันเลย ผู้รู้กับผู้รู้เหมือนกันด้วย กัจจายนะว่ายังไง เราตถาคตก็ว่าอย่างนั้นนะ เนี่ย ส่วนผู้บ่รู้ก็ค้านนะ เอ้ย อันนี้บ่สมควรดอก อันนี้สมควร อันนี้บ่สมควร นี่ บ่ได้เบิ่งเหตุผลกลไกทางกว้างเด้ เบิ่งเอาเฉพาะถูกใจตัวเองพอ ถ้าจับผิดจับถูกเท่านี้หนึ่งเด้ ผิดไผ ผิดใจเจ้าของ บ่แม่นผิดแนวอื่น บ่ได้ผิดโลก ผิดใจเจ้าของตัวเดียวเลย การปฏิบัติธรรมมันบ่ได้แม่นของยากหรอก ขอให้เข้าใจเถอะ การทำสมาธิจั่งซี้ ก็บ่ได้แปลว่าต้องนั่งหลับตาตลอด หลับตาก็เป็นส่วนหนึ่ง ก็บ่ผิด แต่ว่าคำว่าสมาธิจริงๆ น่ะ คือว่ามั่นคงเด้ มั่นคง จิตใจนี่ต้องมั่นคงสู่จุดหมาย มีจิตที่ตั้งมั่นและมั่นคง มั่นคงกับหยัง มั่นคงกับพระนิพพานนั่นแหละ มรรคมีองค์แปด มรรคเนี่ยแปลว่าถนนหนทาง แปลว่าทางเดิน หรือว่าทางการดำเนินชีวิตเด้อ มรรคนี่แปลว่าทางดำเนินชีวิต ถ้ามีความคิดเห็นถูกต้องโดยชอบธรรมแล้วนี่ สัมมาทิฏฐิ เรียกว่าความคิดเห็นถูกต้องชอบธรรม สัมมาทิฏฐิ สัมมาสังกัปโป ความคิดคือดำริขึ้นในขณะขณะนั้น ในดำริ สัมมาวาจา สัมมากัมมันโต อาชีโว วายาโม สัมมาสตินะ จนถึงสัมมาสมาธินั่น มันไปตบท้ายอยู่สัมมาสมาธินี่ ความตั้งจิตมั่นคง มุ่งมั่นต่อจุดหมายได้บัด จุดใด จุดพระนิพพานจุดเดียว เฮ็ดหยังก็ซ่างได้บัดนี้ คือตั้งใจเฮ็ดหยังก็ตาม บ่ว่าสิเป็นทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา มีจุดหมายเดียวคือพระนิพพานเท่านั้น นี่เอิ้นว่าสมาธิคือกัน บ่ได้แม่นแต่นั่งหลับตา การกระทำรวมทั้งเบิดด้วยกายวาจาใจ นี่ตอมเข้ามาใกล้ๆ บัดนี้ นับลงมาแล้วด้วยกายวาจาใจ มุ่งมั่นจุดหมายอย่างเดียวคือพระนิพพานเท่านั้น นั่น บ่ว่าเฮาสิเฮ็ดอิหยังก็ซ่าง เพื่อพระนิพพาน อันใดที่ขวางทางการบรรลุธรรมคือพระนิพพานจั่งซี้ เฮาก็บ่เฮ็ดแหละ เมื่อมีความคิดเห็นถูกต้องโดยชอบธรรมแล้ว ก็คือว่าสัมมาทิฏฐินี่ มีความคิดเห็นถูกต้อง บ่แม่นถูกใจเด้ ถูกต้อง โดยชอบ โดยชอบแล้วก็มีธรรมพร้อม ความคิดเห็นถูกต้องโดยชอบแล้วก็ธรรม แปลว่าความจริง เห็นบ่ ถูกต้องโดยชอบความจริง ถูกกับความจริงก็ได้ มีความเห็นถูกต้องตามความเป็นจริง เนี่ย ตามความเป็นจริงของทุกสิ่ง ของทุกสรรพสิ่ง นี่คิดเข้าไปไกลๆ แบบนี้ คำว่ากรรม แปลว่าการกระทำนะ คนเฮาสิดีสิชั่ว บ่ได้ขึ้นอยู่กับผู้อื่น ขึ้นอยู่กับการกระทำของตัวเอง ทำสิ่งใดย่อมได้สิ่งนั้น นี่ก็เห็นถูกต้องโดยชอบธรรมแล้ว เชื่อตน เชื่อผลของกรรม เชื่อสิ่งที่ว่าตัวเองกระทำมาทั้งนั้น เนี่ย ที่รับมาเนี่ย ตัวเองกระทำมาทั้งนั้น ทั้งนั้นนี่ มันสิได้รับ เนี่ย แล้วเชื่อจั่งซี้แล้วนี่ก็เห็นว่าถูกต้องโดยชอบธรรมคือกัน บ่มีสิ่งใด บ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลออก นี่ก็เห็นถูกต้องโดยชอบธรรมตามความเป็นจริง ธรรมน่ะคือความเป็นจริงอยู่แล้ว ทีนี้สัมมาทิฏฐิ สัมมาสังกัปโปนี่ ดำริ บาดนี้ ตา หู จมูก ลิ้น กาย สัมผัสปั๊บขึ้นมานี่ เนี่ย ถ้าสัมมาทิฏฐิเป็นหัวหน้าอยู่แล้ว มรรคทั้งเจ็ดก็เป็นแต่เพียงผู้เดินตาม คิดปั๊บ ตาเห็นดอกบัวอยากไหว้พระเด้ อยากเอาไปบูชานั่นนี่เด้นะ หูได้ยินเสียงบอกทางการกุศล โอ้ย อยากไปร่วมเด้ นี่ ดีใจชื่นใจไปนำโลดแน่ มันก็ไปนำกันจั่งซั่น นั่นแหละ จึงว่าสัมมาสมาธิลงสุดท้าย มีจิตตั้งมั่น มั่นใส่ไสล่ะ มั่นคงใส่พระนิพพานอย่างเดียวล่ะ บ่ว่าสิเฮ็ดหยังก็แล้วแต่ ทาน ศีล เนกขัมมะนี่ บารมี 10 อย่างนี่ ตั้งใจเฮ็ดตัวนั้นตัวเดียวนะ การบรรลุธรรมก็บ่แม่นว่าสิมานั่งบรรลุ เดินบรรลุ ยืนบรรลุ แล้วแต่ อยู่ที่การวางจิตเด้อ การวางความคิด ทุกอย่างเป็นเครื่องประกอบ ทั้งเบิด บ่ว่าสิยืนเดินนั่งนอนในการปฏิบัติธรรม บ่ว่าสิเป็นการฝึกกสิณ 10 อสุภะ 10 อนุสติ 10 รูปฌาน 4 อรูปฌาน 4 อาหาเรปฏิกูลสัญญา 1 นี่กรรมฐาน 40 มันไปรวมลงสัมมาสมาธินั่นแหละ ถ้าผู้มีจิตใจตั้งมั่น มั่นคงแล้วต่อพระนิพพานเท่านั้นเอง ทั้งหลายแหละ เฮ็ดไปเฮ็ดมาพึบ เมื่อมันถึงความรู้แจ้งแล้ว มันก็วางทั้งเบิดเอง วางทั้งเบิดบัดนี้ บ่มีความยึดมั่นถือมั่นในใดๆ ในใดประการทั้งปวง พูดอีกแบบหนึ่งคือว่า ไม่มีเหตุเท่านั้น บ่มีเหตุ เหตุขึ้นเกิดที่ไส กิริยาของจิตคือความคิดของเฮานี่เอง นั่นแหละคือเหตุ เหตุคือใจ ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จและดับที่ใจของเฮาเอง ดับขาดสูญออกจากความอยากทั้งสิ้น บ่อยากเป็นหยัง บ่อยากได้หยัง ใดๆ ทั้งปวง ความรู้สึกนี่ว่างมาก บ่มีความรู้สึกอื่นใดอีก สุขก็บ่แม่น ทุกข์ก็บ่แม่น บ่มีสุข บ่มีทุกข์ บ่มีบุญ บ่มีบาปพร้อม บ่มีในความรู้สึกนี่อีก เนี่ย นี่แหละอารมณ์พระอรหันต์ สิว่าว่าอารมณ์ก็ว่าบ่ได้ รู้จักบ่ล่ะ ถ้าบ่เว้าว่าจั่งซี้ ก็บ่มีแนวสิเว้า บ่มีความรู้สึกปรารถนาใดๆ ทั้งสิ้น จบเลยหม่องหั้น บ่อยากได้หยัง บ่อยากมีหยัง บ่อยากเป็นหยัง ในการเว้านี่ ทั้งหลายนี่ เพิ่นสิเอาธรรมเป็นใหญ่เด้บัดนี้ เว้าหยังก็ตาม คือเอาความจริงออกมาเว้า เลยเอิ้นว่าเอาธรรมเป็นใหญ่ แต่ว่าผู้บ่ทันได้รู้ความจริงของโลก บ่ทันได้รู้ความจริงของทุกอย่างนั่นน่ะ ก็เลยมีการขัดแย้งกัน ขัดแย้ง เอาความคิดเห็นของเจ้าของเป็นใหญ่ อัตตา ตัวตน อัตตานุทิฏฐิ มานะทิฏฐิ อยู่ในหั้นเบิด เว้าอันใดก็ถืกเบิดนั่นแหละ เพราะว่าธรรมมันเป็นก้อนเดียวกัน พ่วงใส่หากันล้วนๆ ผู้เขาเจ้าเว้าเอาธรรมเป็นใหญ่ เว้าแล้วก็แล้วไป ส่วนผู้ตัดสิน ผู้เคารพศรัทธา โอ้ พระคุณท่าน พระคุณเจ้า ผู้วิเศษ ผู้ศักดิ์สิทธิ์ แล้วแต่สิใส่ชื่อให้เขาเจ้า ผู้ซังเด้ ผู้บ่มัก ผู้บ่มีความคิดเห็นตรงกับเจ้าของเด้ จั่งซี้ เฮ้ย บ่แม่นดอก มันตาซังเนี่ย อันนั้นก็แล้วแต่เขาสิใส่ชื่อให้ เขาสิใส่ชื่อให้ว่าจั่งใดก็เรื่องของเขา แม่นบ่ ยายศิลป์ เขาสิใส่ชื่อให้บักหมูบักหมาก็ซ่างเขา แม่นบ่ เขาสิใส่ชื่อให้ว่า โอ้ย ผู้วิเศษ ก็ซ่างเขา ผู้สำเร็จก็ซ่างเขา นี่ มันบ่มีเข้ามาในความรู้สึกเด้ ไม่ยินดี เข้าใจบ่ ถ้าบ่ยินดีมันก็บ่ยินร้ายหั่นตั๊ว พอใจหรือบ่พอใจ นี่ มันก็เฉยๆ อยู่จั่งซั้น เขาสิเอิ้นบักหมูบักหมา ก็เป็นเรื่องของเขาเด้ บักหมูก็เกิดขึ้นในใจของเขา บักหมาก็เกิดขึ้นในใจเขา แม่นว่ายายคำใด มันวาดรูปไว้ในใจเขาพอแฮงแล้วเด้ คิดเบิ่งตามความเป็นจริงเด้อ เวลาเฮาเครียดให้ผู้ใด เวลาด่าเขา เวลาอยากให้เขาหมุ่นอุ้ยปุ้ยเนาะ แม่นบ่ล่ะ มันเกิดเป็นภาพเข้ามาในความรู้สึก ในจิตในใจของเจ้าของแล้ว นั่นแหละ อาศัยพวกเฮา การมาให้มาก ฟังให้บ่อย ฟังให้มากก็พอ ปฏิบัติมากๆ นี่คือสิบ่แม่นดอก เพราะส่ำนี้ล่ะ กิเลสส่ำท้องฟ้า เนาะ ภาวนาท่อขี้ดังนี่มันสิไปเทียบกันได้บ่ แม่นบ่ กิเลสดังท้องฟ้า ภาวนาเท่ากับขี้ดัง จักว่า เขาฮู้จักขี้ดังบ่ว่าพวกคนไทยนี่นะ บ่จักสักแม่งเลยเนาะ ด่าพร้อม สูฮู้จักขี้ดังบ่สู ดุจดังก้อนเขระหั่นนะ บ่แม่นว่าเพิ่นบ่เว้าเด้ ยายใด เพิ่นคายโลกิยสมบัติออก ดุจดังก้อนเขระ เข้าใจบ่ กระเทอะน้ำลายนั่นน่ะ เพิ่นบ่ไปกลืนกินของเก่าอีกเด้ หมายถึงพระพุทธเจ้า นั่นแหละ บ่แม่นว่าเพิ่นบ่เว้านั่นเด้ เราจะไปกลืนกินสิ่งที่เราคายทิ้งออกทำไม เห็นบ่ล่ะ ดุจดังก้อนเขระ พวกเจ้าคือท่องอยู่ซั่น เป็นหยังเอา สิงคานิกาน้ำมูก ดอกเขระมันหยังเอา โอ้ย ขี้กระเทอะ การแม่นก็ถืกแล้วล่ะ ถืกแล้ว เดียวกันนั่นแหละ คนเฮา ถ้าสิพูดถึงแล้ว ตามความจริงน่ะ ถ้าบ่เห็นทุกข์แท้ๆ จนบ่มีที่พึ่งพาอาศัย หาทางออกบ่ได้แล้ว บ่ว่าสิเป็นทุกข์ทางวัตถุเนาะ แต่ว่าหลายๆ คนยังมีที่พึ่งอาศัย คือการกำจัดทุกข์ทางใจได้ คือธรรมะ หลายๆ คนที่สิ้นหวัง ในความหวังต่างๆ มันบ่อาจสามารถที่ยื้อได้อีก บ่อาจสิเฮ็ดหยังได้อีก อย่าไปท้อถอยมันกับชีวิต อย่าทำลายชีวิต แต่ว่าให้หันความรู้สึกนึกคิด หันความคิดเข้ามา พึ่งธรรมเบิ่งดู เพราะว่าธรรมมีทางออกให้ได้เบิดทุกอย่าง บ่ว่าสิเป็นเรื่องใด ธรรมเท่านั้น คือความจริงเท่านั้น คำสอนพุทธเจ้าเท่านั้น แก้ปัญหาของโลกได้ แต่ว่าโลกแก้โลกบ่ได้ โลกแก้โลกบ่ได้ ความอยากแก้ความอยากบ่ได้ มีแต่ความบ่อยากเท่านั้น แก้ความอยากได้ แม่นบ่ยายศิลป์ เป็นไรปวดแขนใกล้สิขาดออกแล้วบ่ ฮะ มันเซาแหน่จักหน่อยแล้วบ่ ตัดถิ่มซะหน้ามันคือเก่าหลายก็เลย อ่อนใหม่ ธรรมอันเป็นเครื่องระงับดับเวทนามันก็มีอยู่ แต่ว่าคนหนึ่งเฮ็ดบ่ทันได้ถึงเนาะ ถ้าพอสิแบบบับๆ อีหยังนี่ ปึ้งขึ้นเลย จั่งซั่นแหล้ว โพโบเพเบ คือเสียงเพิ่นเว้าล่ะ เว้ยว้าก เว้ยว้าก บาดนี้ใจก็เป็นโพโบเพเบคือกันเด้ ถ้ามันสิเข้าสู่อันอาการที่ฟึบขึ้นทันทีโลดอะ นั่นแหละ โพโบเพเบ มันสามารถระงับได้อยู่ ยายคำใดสอนเอาเด้อ เฮ็ดจั่งใดจั่งใดก็ดี ข้อยบ่สอนเด้อข้อย เด้อค้อน บอกไปเบิดแนวแล้ว ยังก็เลย นั่นแหละ เครื่องระงับดับเวทนามันมีอยู่ บ่ว่าสิเจ็บปวดหม่องใดก็ตาม ถ้าคนเข้าฌานได้แล้ว รู้จักปีติแล้ว เอิ้นว่าพลังจิต หรือว่าพลังสมาธิ นี่มันก็สามารถเอาไประงับดับเวทนาหม่องหั้นได้อยู่ แม่นสิชั่วขณะชั่วคราว เฮ็ดไปเฮ็ดมามันก็ดับไปเองดอก หาย เฮ็ดไปเรื่อยๆ ยังว่าอยู่ เฮาบ่ได้ฮู้ว่ากรรมเก่าเฮาเฮ็ดมาเท่าใด แต่ว่าบ่ต้องไปคำนึงคำนวณถึงมันดอก เก่าหรือบ่เก่าก็ซ่างแม่มันดอก แต่ไปคาแต่กรรมของกู กรรมของกูอยู่หั่น อันกรรมใหม่มันบ่เฮ็ดเป็นดอก กรรมปัจจุบันนี่เนาะ ว่าลางมื้อก็คิดดูดูอาจารย์ แต่ว่าลางมื้อ ก็มี เอาก็จั่งซั่นตั๊ว เจ้าเฮ็ดไปเรื่อยๆ เดี๋ยวเจ้าสิเผลอเอง เผลอคือบ่เจ็บบ่ปวด แม่นบ่ แต่ว่าถ้าไปกำหนดใส่ โอ้ย ยามใดสิอันนั้นอันนี้เด้ หังปวดเนาะ เฮ็ดไปเรื่อยๆ เถอะ มันสิบอกว่าจั่งใด ให้เฮ็ดจั่งซั่นจั่งซั่นจั่งซั่นเด้อ ก็เฮ็ดไปบ่ได้เนาะ ก็ลองทนใส่กับมันลองเบิ่งดู โดยบ่ต้องคาดคะเนหยังจักก็ล่ะ มันสิปวดเถอะ เอ้า กูกับมึงไผเป็นไผ มึงก็บ่แม่นกู กูก็บ่แม่นมึงดอกตั๊ว ก็อยู่ในคำบริกรรมนั่นแหละ เดี๋ยวมันเผลอไปดอก บ่มีหยังเลยพู้นแหล้ว บ่มีฮอดตัวตนเนาะ ว่างไปเลย แต่ว่ามีแต่รู้อยู่ในหั่นแหละ หายสบาย อันก็แบบนั้นแหละ มันก็มีอยู่ เครื่องระงับดับเวทนาทั้งหลายนั่นน่ะ แต่คันสิว่าเข้าไปอยู่ในฌานนั้นฌานนี้ มันก็สิเป็นคือยากโพดเนาะ เฮ็ดไปเรื่อยๆ ซะ นี่เวลาเจ็บปวดหลายๆ อย่าง เฮาระงับ ดึงลมหายใจเข้า บ่ทันได้เข้าลึกซ้ำ อาการแล่นขึ้นจมูกนี่ ขึ้นหน้าผากนี่ แล้วก็ซ่าขึ้นเต็มหัวนี่ หลับตาลงให้มันเข้มกว่าเก่า เกิดเป็นจุดสีนวลๆ ขาวๆ อยู่ระหว่างกลางหน้าผากนี่นะ นี่เว้าของเจ้าของ ถ้าบ่เว้าของผู้อื่นมันบ่ฮู้ เจ้าของมันจั่งฮู้ เฮาหลับตาลง บาดนี้ ไอ้จุดขาวๆ นี่ แล่น บาดนี้ มันสิแล่นอ้อมหน้าผากเฮานี่ แล่นอ้อมหน้าซะก่อน แล้วเฮาก็เบิ่งมันแล่น ขาวๆ เด้ เป็นคือหยดน้ำ แต่ว่าใหญ่ๆ แหน่ ขาวๆ นวลๆ แล่นอ้อมหน้า เฮาสินิ่มไปเบิดหน้าเด้ บาดนี้ นิ่มไป นิ่มไป ไปเบิดหัว บาดนี้ แล้วเฮาจั่งค่อยๆ เคลื่อนความรู้สึกนั่น ค่อยเคลื่อน เคลื่อนไป เคลื่อนไป เจ็บหม่องใดก็ไปเอางับหม่องหั่น เอาไปไว้หม่องหั่น เว้าให้ง่ายๆ เข้าใจบ่ยายศิลป์ ตอนนี้ เข้าใจอยู่ เฮ็ดบ่ได้แม่นบ่ มันก็บ่ได้ล่ะ ไปกุมคุมให้มันเป็นคือเพิ่น แต่ต้นแรกมันผีเสยๆ อยู่ เฮ็ดไปมันได้ซะก่อน มันจั่งสิได้ แล้วมันก็เป็นจั่งซั่น ก็เอาไปแช่ไว้ เจ็บขาก็เอาไว้ขา จักว่าไปเจ็บหัวก็เอาไว้หัวนั่นแหละ ว่าซั่นสิว่าทำให้บ่อย ทำให้มาก ทำให้ชินบ่ ถ้ามันชินแล้วมันบ่ยากเด้ หลับตาพึบลง จับอันใดเป็นจุดซะก่อนก็ได้ คือจับพระ นึกถึงพระ พึบเป็นโลด วืบขึ้นเบิดหัวโลด อาการปีติอันนี้เกิดทีละสี่อย่างพุ้น บ่ได้เกิดน้อยจักเม็ด แต่เว้าเทศน์กับพวกเจ้าอยู่เดี๋ยวนี้ มันก็เกิดเป็นอิ่มๆ โยกก็โยก เป็นอยู่ในนี่ ขนคิงลุกก็ลุกอยู่ในนี่ จุดวูบๆ วาบๆ ก็อยู่ในนี่ แล้วก็แสงพอๆ พริบๆ ก็อยู่ในนี่ นี่สี่อย่างก็ยังว่าเป็นสี่อย่างหมดเด้นี่ แต่ผู้บ่เป็นมันว่าบ่ได้ดอก ยังว่านี่ ให้พวกเจ้าเฮ็ดไปเรื่อยๆ มันสิชินไปเอง ถ้าเอิ้นว่าทรงอารมณ์อันเป็นกุศลได้นะ คำว่าสมาธินี่มันตั้งมั่นแนวใด เฮาสิเข้าใจเอง เพราะว่าอารมณ์เฮารวมอยู่ในอารมณ์เดียว นึกเฉพาะสิ่งที่ดีอย่างเดียวปุ๊บนี่ บ่แม่นว่าเฮาสิหลับตาอย่างเดียวได้จั่งเห็น อันปุ๊บๆ ปั๊บๆ อิหยังก็แล้วแต่ แสงสว่าง หรือเห็นพวกผี พวกเทวดาจั่งซี้ มืนตามันก็เห็นได้ นี่ มันขึ้นอยู่กับการสำรวมจิตของเฮาต่างหาก เวลาเฮาไปหั่นมานี่นี่ บางทีเฮาเห็นในรูปกายในของคนผู้นั้น เป็นใส่ชุดดำๆ คือจั่งเสื้อผ้าขาดจั่งซี้ เฮาฮู้โลดเด้ว่าผู้นี้ตอนนี้จิตเป็นจั่งใด นั่นแหละ หาลางคนก็เป็นอสุรกายเทียมเจ้าของเลย แต่ภาพเป็นลางๆ เด้อ ภาพที่ยืนเทียมบุคคลผู้นั้นอยู่นี่ ตอนเฮาไปบิณฑบาตจั่งซี้ หาลางคนก็เป็นคือหัวงัวนี่ออกมาใส่บาตรเฮา หาลางคนก็ควาย หาลางคนก็ปักจึงเบิ่งบอกบ่ถืก เยิมยางอยู่ยำหยะ ซึมซึอยู่ เป็นจั่งซี้ ส่วนมากจะไปทางดำๆ ละหลายที่สุด อันสีขาวๆ งามๆ นี่ โอ้ย บ่มี บ่มีเลย สิใส่ชุดเป็นชุดขาว หรือว่าใส่เป็นชุดเหลืองนี่ บ่มีเลย จักว่า มันฮู้จักเลย แต่ใส่ชุดขาว โอ้ นี่ คนนี่เป็นคนมีใจสูง เป็นคนคิดดี คิดอิหยังคือเป็นความคิดดี ถ้าใส่ชุดออกเหลือง คือห่มจีวรพระนี่ก็มีเด้ แต่ว่าบ่แม่นอยู่บ้านนี่ บ่แม่นอยู่บ้านหนองตาไก้ จักบ่ล่ะ บ่มีจักคนอันประเภทนั้น มีแต่เทิมเทอะออกมา เฮ็ดบึ้งๆ ออกมา เทียมกันนั่นแหละ แต่ว่าออกเป็นร่างลางๆ เข้าใจบ่ พญาศิลป์ลางๆ มันเทียมกัน บางทีมันก็ซ้อนกันในตัวเขาเองอะนะ เห็นชัดเจนอันนี้ ถ้าบ่อยากเห็นมันก็ออกสันติจักหน่อยหนึ่ง ก็กูบ่อยากเบิ่ง ลักษณะนั้น พวกนี้ บ่ว่าแต่จิตคิดดีบัดนี้ อันพวกใส่ชุดเหลือง หมายถึงว่าคนที่ใส่ชุดเหลืองนั่นนะ พวกเขาคิดอยากออกจากกาม แล้วก็เขาเห็นทุกข์ แล้วเขาบ่อยากเกิด ในความคิดของเขาอยู่ในขณะนั้น นี่ พวกที่สิเป็นลักษณะนี้ พวกใส่ชุดขาวนี่คือคิดดี มีความหวังดีกับผู้นั้นผู้นี้อยู่ ประเภทผีกระดูกขาว ล็อกๆ ออกมาจังซี่ โอ้ย เห็นโลดง่ายๆ มันหยาบเกิน ขนาดเฮาบ่เข้าหยังเล่นนั่นนะ ไปธรรมดา ผีขาเหี้ยน ตึ้งดัก ตึ้งดัก ตึ้งดักออกมาโลด โอ้ย อยากย่างท่านั้นให้เบิ่งเด้เนาะ มันสิเป็นจังซี่นะ อย่าได้ ให้ยายอ้วนเจ็บขาย่างให้เบิ่งก็ได้ ผีขาเหี้ยน เป็นลักษณะนั้น คือกัน คือกัน มันสิเป็นตุ๊กตัก ตุ๊กตัก เป็นเรียงไหม ดึกดัก ดึกดักนะ ตัวอ้วนๆ ดำๆ ขาดๆ หน้าก็เป็นแวกๆ วิกๆ จังได๋ละ บอกบ่ถืกว่า พญาศิลป์จินตนาการเอา เพราะว่าเจ้าเก่งหลายอันจินตนาการผีนี่ นั่นแหละ แบบนั้นแหละ เอามันเห็นจังซั่นไง บางคนก็เป็นหัวไก่ออกมาได้ พะโวออกมา แต่ว่ามาใส่บาตรนั่นแหละ ก็มี พวกอยู่นำทางจังซี่ เฮาก็ย่าง เฮาก็เห็นอยู่นะ คือบ่ได้ว่าแต่พวกมาใส่บาตรเด้ ไอ้พวกย่างสวนไปสวนมาจังซี่ มันก็เห็นไปของมันนั่นนะ อันนี้แหละคำว่าสมาธิ จิตมันตั้งมั่นอยู่ในอารมณ์เดียว มันก็เป็นของมันเอง บ่จำเป็นต้องมานั่งหลับตาเห็น ถ้าผู้ใดเข้าใจแล้ว พยายามทรงอารมณ์อันเป็นกุศลให้ได้ เฮาสิเห็นแปลกๆ ต่างๆ นานา โดยที่บ่ต้องหลับตา เมื่อครั้งเฮาอยู่นำคนเว้ากันอยู่ดีๆ นี่แหละ เอาคือเดี๋ยวนี้จังซี่ล่ะ คือหมาน้อยตะกี้มันบ่ทันใหญ่ แล่นมาบักใหญ่ มือบักดำๆ แล่นเวิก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 มา ดีใจหลาย หัวก็หลุดออก ดีใจคือสิได้กินข้าวกินน้ำนี่ แล่นมา หมาก็แล่นมาแต่พุ้น แล่นมาตำกกไม้นำนั่น กิ้งจากหัว นั่นแหละ มันก็เห็นของมันจังซี่ หมาก็ตำทั้งเหลียวหลังทั้งฮ้องเหงๆ มาเด้ พวกนึงก็แล่นมาเด้ โอ้ย อยากหัวเด้ จนว่าได้ด่าไว้ มึงให้เขาเห็นแม่มึงยัง จังซั่นแหละ หางเทื่อก็หลุด รู้จักว่า หลุดนี่คือเว้าไปตามที่มันเห็นน่ะนะ หลายอย่าง สังเกตเบิ่งโลด ถ้าเฮาระลึก เอิ้นว่าทรงอารมณ์อันเป็นกุศล หรือทรงฌานไว้อยู่เรื่อยๆ นี่ โดยเอาอาการปีติจุดใดจุดหนึ่งมาเป็นเครื่องยืนยันเจ้าของ ก็คือว่าจุดอุณาโลมที่พวกเฮากำหนดขึ้นมา หรือว่าเฮาใส่ศัพท์เฉพาะ บ่แม่นศัพท์ตายตัว เฉพาะ เฮ็ดไปเรื่อยเลย บางทีเห็นหางตาเจ้าของแวบๆ เด้ แม่นบ่ยายเขียว เห็นคือจังย่างสิ มันสิอยู่จังซี่ เห็นบ่ ใกล้ไกลฮู้อยู่ นี่ เห็นขอบตา หางตาหั่นนะ หางเทื่อคือเวลางวกจังซี่ ก็เป็นแวบๆ แม่นบ่ล่ะ งวก เวลานั้นเฮาบ่ได้ตั้งใจดอก แต่ว่ามันสิเป็น บ่ได้เห็นแบบเต็มๆ แต่โตเจ้า เจ้าก็ยังเห็นเต็มๆ แม่นบ่ล่ะ เห็นบาดมือนี่ เอานี่ แม่นบ่ บ่ได้ว่าตั้งแต่อันหางตาแล้ว บ่ได้ว่าแต่ลางๆ แล้ว โตคนคักๆ เนาะ นั่นก็ย่างมาจังซี่ ย่างมานะ มันก็เห็นจังซั่น และคำว่าทรงฌาน หรือว่าสมาธิ ถ้าเฮาเข้าใจและวิธีมันแล้ว ก็คือการรวมจิตให้เป็นหนึ่งในการคิดเฉพาะด้านที่เป็นบุญเป็นกุศลเท่านั้น มันก็เห็นของมันเอง มันก็เป็นของมันเอง ทั้งๆ ที่บ่ได้อยากรู้ บ่ได้อยากเห็นหยัง เป็นเอง ว่าซั่นสิว่าขับรถมา เข้ามาไม่ได้ แม่มึงบักใหญ่แม่นไผน้อ เฮ็ดมือบักใหญ่ข้างหลังเก๋งมา เพอเวอร์ เพอเวอร์มา เวลารถอัน มันตกหลุมแหม มันก็เป็นจังซี่รถแหม บักใหญ่เด้ มันก็เป็นจังซี่ล่ะ จังซี่ มือใหญ่ใหญ่ พ่อใหญ่ศีลจารย้านบ่ อะไรอยากเห็นสิบอกให้ แต่เห็นแบบนั้นล่ะ เบ้ย ไปบักใหญ่ มันธรรมดา อันนั้นเอิ้นว่าทรงอารมณ์มันเป็นกุศลให้มันได้ นี่คือเป็นปกติ เป็นปกติแล้วมันสิไปเอาเอง เห็นเอาเองดอก ทั้งๆ ที่บ่อยากเห็น ของหยาบๆ มันเห็นง่าย ภูมิเทวดา รุกขเทวดา พวกเปรต พวกอสุรกายนะ สัมภเวสีนี่ เอิ้นว่าหยาบๆ เข้าใจบ่ ยายอ้วนเจ้าก็เคยเห็นอยู่นะ แม่นบ่ นั่นเด้ กำลังเห็นอยู่นั่น มันปึ้งใส่เจ้าของนั่นล่ะ เบิ่งเจ้าของ มันสิเฮ็ดคือให้เฮาสงสัย เฮาสิสงสัยว่าจริงหรือบ่จริง บ่ คือตาฝาด บ่ จักแม่น บ่ จักนั่นนี่นะ แม่นบ่ ยายศีลก็เคยเห็นวับๆ แวมๆ มันคิดไปทางย้าน แม่นบ่ล่ะ ขนลุกหยาบขึ้นว่าเด้ เป็นจั่งซั้น และเฮ็ดไปเรื่อยๆ แต่ว่าสิ่งนั้นก็บ่แม่นสิ่งอัศจรรย์ดอก ที่ว่าถ้าเฮาเห็นลักษณะนั้นแล้ว คือสะเทือนใจ อยากว่าสะเทือนใจในบาปในกรรม ในคนเชื่อหรือบ่เชื่อ ในการที่เขาคึกคะนองปากเว้านั่นนี่ เกี่ยวกับศาสนา คนเฮาสิเฮ็ดหยังก็ซ่าง แต่สารเลวทางอื่นก็ซ่าง เว้นไว้ในอนันตริยกรรมห้า แล้วก็อย่าขวางธรรม อย่าขวางคำสอนพุทธเจ้า อันนี้บ่มีทางได้ง่าย อันนี้ เฮ็ดชั่วมาแต่ทางใดก็ตาม หนึ่ง อย่าชั่วถึงขั้นตีพ่อฆ่าพ่อฆ่าแม่ ฆ่าพ่อฆ่าแม่นี่ ฆ่าพระอรหันต์ ทำลายพุทธเจ้า ยุยงสงฆ์แตกแยกนี่ ตัดขาดในมรรคผลนิพพานสวรรค์พร้อม แม้แต่สัตว์เดรัจฉานยังบ่ทันได้เกิดโดยทันที แม้แต่คนเลวๆ ก็บ่ทันได้เกิดโดยทันที อันนี้ แล้วก็สิ่งอีกอันหนึ่งคือว่า อย่าขวางธรรม อย่าขวางคนทำบุญ อย่าขวางคนทำดี อย่าขวางคนเว้าธรรมะ อย่าเปลี่ยนแปลงคำสอน ผู้ใดเว้าแนวใดก็เว้าแนวนั้น เนี่ย ลักษณะนี้ ยังมีสิทธิ์ที่สิบรรลุธรรมได้คือเก่า อย่าเฮ็ดหกอย่างนี้นะ โดยอนันตริยกรรมห้าหนึ่ง แล้วก็อย่าขวางธรรม อย่าขวางทางบุญ ลักษณะนี้ แล้วก็กรรมทางวาจาบ่ได้ให้ผลแค่นี้ ขึ้นอยู่กับคุณของบุคคลผู้นั้นที่ไปขวางเขา คุณของคนผู้นั้น เรียกว่าคุณธรรมของบุคคลผู้นั้น สมมุติว่า คือพระพุทธเจ้า เอา คุณธรรมอันสูงสุดประเสริฐเลิศโลกแล้ว จั่งซี้ คือเทวทัตเฮ็ดเนี่ย ยามใดล่ะมันสิได้ผุดได้พ้นนั่นนะ แม่นบ่ นี่คือคุณใหญ่ แล้วคุณรองลงมาคือพระปัจเจก คุณรองลงมาอีกคือพระสาวกอสิติมหาสาวกใหญ่ คือยักษ์มันตีพระสารีบุตร มันเอากระบองตีเด้ แผ่นดินสูบ ทั้งๆ ที่ดิบๆ ยักษ์ดิบนั่นแหละ ลงไปตะลางพุ้นเด้ นั่น แผ่นดินสูบ เพิ่นชื่อว่าแมงได้ละบักห่าก็เลย ลืมละ สาตาคิราติอีหยังนี่แหละ มันห่อมาเป็นคู่กัน มันว่ามันเก่ง มันอวดเก่ง มันเอากระบองมาตีพระสารีบุตร คือเพิ่นนั่งอยู่อันหินดาน นั่งหินดาน แต่พระจันทร์มันเต็มดวง เพิ่นก็อากาศดี เพิ่นก็เข้าสู่สุญญตาวิโมกข์ของเพิ่นเอง สบาย บ่ได้รู้เรื่องหยัง เขาตีหัวลงไป มื้อใหม่มาพระโมคคัลลานถามว่า ในขณะที่ยักษ์เอากระบองตีท่าน ท่านมีความรู้สึกหยัง อะไรนะ เพิ่นว่า เรารู้สึกไหวๆ หรือสะเทือนขนนิดหน่อย ว่าซั่นนะ ไปจั่งซั่นนะ รู้สึกว่ามีอะไรไหวๆ และสะเทือนอยู่แค่ขนนิดหน่อย เพิ่นว่า นั่นแหละ เป็นจั่งซั่น แต่ว่าบักห่าน่ะมันลงไปพุ้นแล้วเลย เท่าเดี๋ยวนี้แหละ จักยามใดมันสิขึ้นพ้นดอกบัดนี้ นี่คือคุณของแต่ละคน แต่ละคน พระอรหันต์ แล้วก็คุณของพระอรหันต์อีก อย่างต่ำคือบ่ต่ำ บัดนี้คุณของพระอรหันต์ ใส่ร้ายป้ายสีพระอรหันต์ บัดนี้ บาปกรรมตัวนี้สิให้อยู่ในมหาอเวจีทั้งเบิด ไม่ต่ำกว่าพระพุทธเจ้า 10 พระองค์ นี่ธรรมดาบ่ หมายถึงว่าใส่ร้ายป้ายสีกล่าวตู่ พลิกคำสอน เพิ่นเว้าว่าจั่งซี้ก็ไปเปลี่ยนคำเว้าเพิ่นแบบหนึ่งนี่นะ บัดนี้พระโสดา พระอนาคาเนี่ยไม่ต่ำกว่าเจ็ดพระพุทธเจ้า พระสกิทาคาไม่ต่ำกว่าห้า นี่ พระโสดาไม่ต่ำกว่าห้าคือกัน เนี่ย ไปจั่งซี้ แล้วพระโพธิสัตว์เด้ ไม่ต่ำกว่า 700 นี่ธรรมดาบ่ คุณสูงกว่ากันเด้ คุณ แล้วแต่อันคุณธรรมของบุคคลผู้นั้นผู้นั้นนะ เป็นหยังว่าโพธิสัตว์ บัดนี้เฮาไล่ลำดับ ผู้ได้รับพุทธพยากรแล้วนะ เอิ้นว่านิยตโพธิสัตว์ ได้รับพุทธญาณก่อนเป็นแน่นอนนี่ อันนี้บ่ต่ำกว่า 700 บัดนี้ยังไม่รับอันพุทธพยากรไม่ต่ำกว่า 500 คือกัน มันยังพลิกได้อยู่ พวกอนิยตะพวก บ่จักซ้ำคำว่านิยตะกับอนิยตะ เว้าดอกสัน ซึ่งเหลืองอยู่เนาะ ไปลง เจ้าจักบ่นิยตะกับอนิยตะ พวกเฮาก็ยังสวดอยู่เลยนะ นิยโต อนิยโต ผะเหทิโต อรหัง อรหันตายะ ปฏิปันโน นั่นดิสันเนาะ ค่อยๆ สวดไป คล่องแล้ว เดี๋ยวสิแปลให้ฟัง เฮาค่อยๆ ซึมเอา เดี๋ยวสิแปล มันกะ เวลาสิเว้า ธรรมนี่บ่ได้ตั้งไว้ว่า มื้อนี้สิเทศน์เรื่องนี้ เรื่องนี้ เรื่องนี้ แสดงเรื่องนี้ เรื่องนี้ บ่ได้ว่าเด้ มันเป็นขึ้นมาจั่งซี้ มื้อใดสิว่าก็ว่าไปตามภาษามันนั่นแหละ มันเป็นภาษาใจ แล้วแต่มันสิออก นั่นแหละ เอา สมาทาน